아내가 배고프다. 나는 열심히 해. 매운 고기를 잘 먹을 것이다. 새우한 고기를 좋아한다. 맛있다. 매우 맛있다. 매운 고추가 나다. 고추, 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 고추. 고추, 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 고추. 싸먹는다. 쌀을 먹지 않다. 맛있다. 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 라면과 함께 먹어야 한다. 정말 맛있다. 라면과 함께 먹어야 한다. 매우 맛있다. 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 고추, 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 고추. 고추. 너무 맛있다. 너무 맛있다. 맛있다. 마지막에. 간장에 찍은다. 넌 저게 맛있다. 매운 미니당. 나는 매운 고추가 있다. 나는 매운 고추. 나는 면발이 더 맛있다. 나는 매운 고추냄다. 나는 매운 고추와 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 고추의 물이 더 맛있다. 나는 매운 고추. 더 맛있다. 정말 맛있다. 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 매운 고추를 만들었다. 고추를 넣었다. 고추를 넣었다. 소금이 더 맛있다. 고기, 소금, 내장, 소금, 고기, 고기를 먹는다. 진짜 맛있다. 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 고소한 고추. 매운 고추. 매운 고추. 매운 고추. 매운 고추. 다음 영상에서 만나요.